ఈ వీడియో చూస్తున్న మీ యొక్క టాటాస్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. అండి అందుకు నమస్కారం. ఈరోజు ఈ వీడియో మీకోసం మెస్సీ ఫెర్గూసన్ 241 డిఏ బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఈ వీడియో మొత్తం చూడండి. లొకేషన్ ప్రైజ్ మోడల్ అనేది ఈ వీడియోలో అయితే చెప్తాను. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. చాలా మంది అయితే ఈ యొక్క టాటర్ అయితే అడిగారనమాట. మెస్సీ ఫెర్గూసన్ టాటర్ అయితే అడిగారనమాట. ఒకసారి వీడియో మొత్తం చూడండి. లొకేషన్ ఎక్కడున్నా సరే వెళ్ళి చెక్ చేసుకోవచ్చు. మీరు లొకేషన్ దగ్గరలో ఉంటే ఇంకా డైరెక్ట్గా అయితే వెళ్ళి వెహికల్ అనేది చెక్ చేసుకోవచ్చు అనమాట. ఈ వీడియో మొత్తం చూడండి. లొకేషన్ ప్రైజ్ మోడల్ అనేది తెలుసుకున్నాక వెళ్ళి చెక్ చేసుకోండి. ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి సెకండ్ హ్యాండ్లో తీసుకురావడం జరుగుతుందన్నమాట. మీ దగ్గర సెకండ్ హ్యాండ్ వెహికల్స్ ఏమైనా అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, ఇంకా వెహికల్ వచ్చేసి మెస్సీ ఫెర్గూసన్ 241 డిఏ బండి అనమాట. వెహికల్ వచ్చేసి 2018 సంవత్సరం వెహికల్ అనమాట. 2018 అంటే ఆల్మోస్ట్ మనకు ఒక 4 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని. 4 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ సంబంధించిన టైర్స్ కానీ, గేర్ బాక్స్ కానీ, స్టీరింగ్ టోటల్ వర్కింగ్ కండిషన్. ఫ్రంట్ టైర్స్ వచ్చేసి కొత్తవి అనమాట. బ్యాక్ టైర్స్ వచ్చేసి 50% దాకా అయితే ఉన్నాయని అయితే చెప్పడం జరిగింది. అలాగే ఇంజిన్ కానీ, గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఓనర్ చెప్తున్న టోటల్ ప్రైజ్ వచ్చేసి 3,90,000. 3,90,000 అంటే ఫిక్స్ అమౌంట్ అయితే కాదు, మీరు మాట్లాడుకోవాల్సిన అవసరం కూడా అయితే ఉంటుంది. మీరు కానీ మాట్లాడుకుంటే ప్రైజ్ ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుంది అనమాట. అది కూడా లొకేషన్ దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. లొకేషన్ వచ్చేసి ఇప్పుడు ఇంతకుముందు వచ్చేసి నెల్లూరు డిస్టిక్ అనమాట. ఇప్పుడు వచ్చేసి తిరుపతి డిస్టిక్ అయితే అయిందనమాట. తిరుపతి డిస్టిక్ అయితే అయిందనమాట. ఎవరైనా తిరుపతి దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోండి. అలాగే నెల్లూరు డిస్టిక్లో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ ఉన్న వచ్చేసి ఇది తిరుపతి డిస్టిక్ నాయుడుపేట అనే మండలంలో అవుతుందన్నమాట. ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటే వాళ్ళతో మాట్లాడుకోండి. ఇవి కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. నాయుడుపేట అనే మండలంలో ఎవరైనా దగ్గరలో ఉన్న వాళ్ళు ఒకసారి అయితే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఇది ఫ్రెండ్స్ చెప్పాలనుకునేది. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. తిరుపతి డిస్టిక్లో ఉన్నా సరే, అలాగే నెల్లూరు డిస్టిక్లో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోండి. ఇవి కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. నేను చెప్పి ఈ 2 డిస్టిక్లే అంటే ఈ యొక్క డిస్టిక్లోనే కాకుండా ఎక్కడున్నా సరే, ఆంధ్రాలో ఎక్కడున్నా సరే వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు కూడా అయితే వచ్చి తీసుకోవచ్చు. ఎందుకంటే మీరు కండిషన్ బాగుంటే చాలు, ఎక్కడన్నా సరే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. అలాగే లొకేషన్ దగ్గర ఉండేటట్టయితే చూసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియో చెప్పాలనుకునేది. ఈ వీడియో కానీ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి. ఎందుకంటే ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి సెకండ్ హ్యాండ్లో తీసుకురావడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియో చెప్పాలనుకునేది. నెక్స్ట్ వీడియోలో కలుద్దాం. జై హింద్.